ވޯޓް ލެއްވުމަށް ވަޑައިގަންނަވާ ބޭފުޅުންގެ އަދަދު ތަންކޮޅެއް މަދުކޮށް، ދަށްކޮށް މި ފެންނަނީ. މި މެންދުރާ ހަމަޔަށް އައިއިރުވެސް ކޮންމެ ވޯޓް ފޮއްޓެއް ކައިރިއަށްވެސް މީގެ ކުރީގެ އިންތިޚާބުތަކާ އަޅާ ނިސްބަތް ކުރާ އިރު، ވޯޓް ލައްވަން ވަޑައިގަންނަވާ ބޭފުޅުންގެ އަދަދު މަދުކަން ފާހަގަ ކުރެވޭ. ގިނަ ބޭފުޅުން ވަޑައި ވޯޓް ލައްވާނެ ކަމަށް އަޅުގަނޑުމެން އުންމީދު ކުރަނީ. އެއީ ލޯކަލް ކައުންސިލަކީ އަޅުގަނޑުމެންނާ އެންމެ ގާތުން، މި ދެންނެވި ރައްޔިތުންނާ އެންމެ ގާތުން ޚިދުމަތް ކޮށްދެއްވަން ތިއްބަވާ ބޭފުޅުން އިންތިޚާބު ކުރެވޭ ކައުންސިލް.